నమ్మకం కలిగిపోయింది. భూమి మీద ఉంటారని నాకు ఇప్పటివరకు తెలియదు. మిమ్మల్ని చూసే తెలిసింది వీళ్ళు ఇన్ని యాంగిళ్ళు ఉన్నాయంటే మీరు ఓసర వీళ్ళు టైప్ సార్. అయితే ఎలా మెయింటైన్ చేయాలి నిజంగా ఈ దగ్గర సబ్జెక్ట్ ఎంత ఉందంటే నిజంగా 0తో వస్తే 100% వెళ్ళొచ్చు. అది ఒక 3-4 టైమ్స్ కలిస్తే తెలుసుకోవాలన్న యాంగ్జైటీ ఉండాలన్నా. మీరు అన్న బయట గేమ్ అన్ని కాదు, నాతో రేట్ అడగండి. 90 mm రాడ్ 90 mm రాడ్ వేస్తున్నారు అనుకో. ఓపెన్ చెప్తాను నేను. దేవుడు వరమందించినప్పుడు దేవుడు వరమందించినప్పుడు మనం అది కావాలి ఇది కావాలని అడగకూడదు. దేవుడి తిని తీసుకుని వెళ్ళిపోతే మళ్ళీ మంచిది వస్తాడు. అంతే కదన్నా. మిమ్మల్ని దేవుడిలో ఫీల్ అయ్యాం. మరి ఏది చేస్తారు? ఏదేదో గెలికేసి ఆఖరికి ఏదో క్లిక్ కొట్టేశారు సార్. ఏదేదో